พี่น้องเอ้ย ในที่สุดก็เสร็จสิ้นนะครับ การทำชิ้นส่วนแท่นอัดไฮโดรลิก 50 ตัน ขนาดยักษ์เด้อครับ พ่อใหญ่เปียกเฮ็ดได้จังใด รอแต่ประกอบเป็นตัวแท่นครับนะ รอแรงงานก่อนครับ มันหนัก บ่ต่ำแต่ 400 500 โลครับพี่น้องครับ มีแต่เหล็กหนาๆ ทั้งนั้นเลยนะครับนะ บ่ได้จบเทคนิค บ่ได้จบวิศวะดอกครับ พ่อใหญ่เปียกอะเรียนรู้จากยูทูบที่เขาลงครับนี่ ก็เลยสเก็ตภาพออกมา ของฝรั่งครับนี่นะ ของฝรั่งนะ สเก็ตภาพออกมาคร่าวๆ แล้วก็มาวางแผนออกแบบ เฮ็ดเป็นของเจ้าของนะครับ เป็นของเจ้าของ ความเข้าใจของเจ้าของนะครับ เป็นชิ้นงานชิ้นแรกในการประดิษฐ์นะครับ เครื่องใช้ในโรงงานของพ่อใหญ่เปียกนี่แหละครับ สิมาอัดตั้งแต่ใบผานหัวหมูพี้นล่ะครับ ใบผานหัวหมู อัดชิ้นงานต่างๆ ดัดชิ้นงาน ได้เบิดครับพี่น้องเอ้ย